హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆనంద్ సోషల్ ఛానల్. ఈ వీడియోలో ఇప్పుడే వెదర్ రిపోర్ట్ వచ్చింది. సో భారీ చాలా జిల్లాలకు పిడుగుపాటు అయితే హెచ్చరికలు అయితే జారీ చేశారు. దానికి సంబంధించిన పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇక టాపిక్లోకి వెళ్ళిపోదాం మనం. నైరుతి రుతుపవనాల కారణంగా ఆంధ్రప్రదేశ్లోని పలు ప్రాంతాల్లో వర్షాలు కురుస్తూ ఉన్నాయి. విదర్భ నుంచి దక్షిణ తమిళనాడు వరకు ఉన్న ఉపరితల ద్రోణి దక్షిణ ఛత్తీస్గఢ్ నుంచి దక్షిణ కోస్తా ఆంధ్రప్రదేశ్ వరకు కూడా సముద్ర మట్టానికి సగటున 0.9 కిలోమీటర్ల ఎత్తులో కొనసాగుతోంది. ఈ నేపథ్యంలో ఆంధ్రప్రదేశ్లో రానున్న 3 రోజుల పాటు వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. ఆంధ్రప్రదేశ్లో పలు జిల్లాల్లో పిడుగులు పడే అవకాశం ఉందని ఏపీ విపత్తుల నిర్వహణ సంస్థ అధికారులు అయితే వెల్లడించారు. శ్రీకాకుళం, విజయనగరం, అనకాపల్లి, అల్లూరు సీతారామరాజు, పార్వతీపురం, మన్యం జిల్లాలకు పిడుగులు హెచ్చరికలు జారీ చేశారనమాట. హెచ్చరికలు శ్రీకాకుళం జిల్లాలోని ఇచ్చాపురం, కవిటి, సోంపేట, కంచిలి, అదేవిధంగా పలాస, మందాన, వజ్రపు, కొత్తూరు, నందిగం, టెక్కలి, సారవకోట, మెలియపుట్టి, పాతపట్నం, కొత్తూరు, హీరామండలం, నర్సుపేట, అదేవిధంగా గంగువారి, సిగాడం ప్రాంతంలో, అదేవిధంగా విజయనగరం జిల్లాలోని శృంగవరపుకోట, విజయనగరం, నెల్లిమర్ల, గంట్యాడ, బొండపల్లి, గజపతి నగరం, మెంటాడ, భద్రాపురం, దత్తిరాజేరు, సంతి కవటి, రాజం, మెరకముడిదం, బొబ్బిలి, వంగర, తెర్లం, రేగడి ప్రాంతాల్లో, అదేవిధంగా అనకాపల్లి జిల్లాలో చీడికాడ, కొత్తపాడు, దేవరాపల్లి, అల్లూరు సీతారామరాజు జిల్లాలోనేమో డుంబురిగూడ, అరకు వ్యాలీ, అనంతగిరి, పార్వతీపురం, మన్యం జిల్లాలోని పాచిపెంట, బలిజిపేట, పాలకొండ, సీతంపేట మండలాలను పరిసర ప్రాంతాల్లో పిడుగులు పడే అవకాశం అనేది హెచ్చరించారన్నమాట. ఇప్పుడు మనం చెప్పుకున్న అన్ని ఏరియాలో కూడా పిడుగులు అయితే అవకాశం అయితే ఉంది. ప్రజలందరూ అప్రమత్తంగా ఉండండి. సో ఇది ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.